గుడ్ మార్నింగ్. మీరు ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు? నా కమెంట్ సెక్షన్లో కమెంట్ చేయండి. సో ఈరోజు నేను మీకు చెప్పబోతున్న ఇన్ఫర్మేషన్ వచ్చేసి న్యాచురల్ రెమెడీస్ ఫర్ కోల్డ్ అండ్ కఫ్ అనమాట. సో నార్మల్గా ఈ ప్రజెంట్ డేస్లో, ప్రజెంట్ ఉన్న సిచ్యువేషన్లో, బిజీ షెడ్యూల్, బిజీ లైఫ్లో ఎవరికి న్యాచురల్ రెమెడీస్ ఫాలో అయ్యేంత టైం అసలు ఉండదండి. బికాస్ వన్స్ మనకి కోల్డ్ కానీ కఫ్ కానీ వచ్చిందంటే మెడికల్ షాప్కి వెళ్ళడం, లేకపోతే డాక్టర్ దగ్గరికి వెళ్ళడం, ఆ ప్రిస్క్రిప్షన్ దాని మీద ఉన్న ట్యాబ్లెట్స్ యూజ్ చేయడం, మెడిసిన్స్, అంతే. సో ఇది ఫాలో అవుతున్నారు ప్రజెంట్ సిచ్యువేషన్. సమ్టైమ్స్ ఈవెన్ నేను కూడా అదే ఫాలో అవుతాను. బికాస్ తొందరగా అయిపోతుంది వర్క్, మనకి టైం ఉండకపోవడం న్యాచురల్ రెమెడీస్ని ఫాలో అవ్వడానికి. కొందరికి తెలియక ఫాలో అవ్వరు, కొందరికి తెలిసి ఫాలో అవ్వరు. సో ఇప్పుడు లెట్ మీ ఎక్స్ప్లెయిన్ యూ అబౌట్ దోస్ రెమెడీస్. చాలా ఉన్నాయండి. మన అమ్మమ్మలు, మన ఏమంటారు, పెద్ద వాళ్ళు చెప్తూ ఉంటారు, ట్యాబ్లెట్ ఎందుకు వేసుకుంటావు, దానికి ఇది ఉంది కదా, ఇది యూజ్ చేసుకో, ఇంట్లోనే ఉంటుంది. బట్ కానీ మనం అవన్నీ పట్టించుకోము. బికాస్ వీ బిలీవ్ ఓన్లీ ఇన్ మెడిసిన్. అవి తప్ప మిగతావి ఏవి మనం బిలీవ్ చేయము. అందరు అనట్లేదు, కొందరు ఉన్నారు అలాంటి వాళ్ళు. సో ఈరోజు ఫస్ట్ విల్ స్టార్ట్ విత్ ద రెమెడీ నవ్. ఫస్ట్ కోల్డ్ అండ్ కఫ్కి కిచెన్ ఇంగ్రీడియంట్స్ అండి నేను చెప్పేటివి. విల్ గో విత్ హనీ. మళ్ళీ హనీ ఏంటి, మొన్న హనీ ఫేస్ ప్యాక్ అనేది మళ్ళీ హనీ అంటుంది అనుకుంటున్నారా? హనీ అనేది, హనీలో యాంటీ బ్యాక్టీరియల్ ఎఫెక్ట్ ఉంటుందండి. సో కాబట్టి మీరు హనీ టీ చేసుకొని తాగొచ్చు. దీనివల్ల మనకి కోల్డ్ కానీ కఫ్ కానీ తొందరగా క్యూర్ అవుతుంది. హనీ టీ లేకపోతే అట్లీస్ట్ వామ్ వాటర్, ఒక గ్లాసెస్లో వామ్ వాటర్ తీసుకొని దాంట్లో ఒక 2-3 స్పూన్స్ ఆఫ్ హనీ మిక్స్ చేసుకొని తాగండి. అట్లీస్ట్ డైలీ 2 or 3 తగ్గిపోతుంది కదా, ఎందుకు మెడిసిన్. నెక్స్ట్ వచ్చేసి జింజర్ టీ, అల్లం టీ, అల్లం ఛాయ్ అంటారు. సో జింజర్ని ఒక 2-3 పీసెస్ కట్ చేసుకొని ఫస్ట్ వాటర్ బాయిల్ చేసుకొని దాంట్లో జింజర్ వేసుకొని దెన్ రెడీ అయిపోయింది మనకి జింజర్ టీ. ఇది ఒకటి. 2. అండ్ నెక్స్ట్ వచ్చేసి స్టీమ్ చాలామంది యూజ్ చేస్తారు, నేను కూడా యూజ్ చేస్తాను. నార్మల్గా కోల్డ్ అయినప్పుడు మా హస్బెండ్ బాగా చెప్తుంటారు అనమాట, స్టీమ్ చేసుకో, నేను చేస్తాను స్టీమ్ అది ఇదని. సో బాయిల్డ్ వాటర్, బాగా మరిగించిన వాటర్ ఉంటాయి, పైనుంచి స్టీమ్ ఇలా పొగలు వస్తుంటాయి. సో దాంట్లో యూకలిప్టస్ ఆయిల్ ఉంటుంది, దాన్ని పెట్టుకొని స్టీమ్ చేసుకోవచ్చు. యూకలిప్టస్ ఆయిల్ యూజ్ చేసుకొని టవల్ ఆర్ బెడ్షీట్ మనం మొత్తం కవర్ చేసేసుకొని ఆ స్టీమ్ని ఇన్హేల్ చేసుకోవాలన్నమాట. ఇది ఒకటి. నా బేబీ కూడా సౌండ్ చేస్తుంది. అండ్ ఇంకొకటి టర్మరిక్ మిల్క్. ఫస్ట్ వామ్ మిల్క్లో 1 tablespoon టర్మరిక్ పసుపు ఆర్ 1/2 tablespoon పసుపు వేసుకొని మిక్స్ చేసుకొని అది కూడా తాగొచ్చండి. ఇది మాత్రం పర్ఫెక్ట్ రెమెడీ అంటే కోల్డ్కి. నేను ఎప్పుడు కోల్డ్ అయినా కఫ్ వచ్చినా ఇది మాత్రం కంపల్సరీ ట్రై చేస్తాను. ఇంకొకటి వచ్చేసి సాల్ట్ వాటర్ గార్గిలింగ్ అండి. వామ్ వాటర్లో ఒక 1/2 tablespoon సాల్ట్ వేసి బాగా స్టిర్ చేసి మిక్స్ అయిపోయాక దెన్ సాల్ట్ అంతా మెల్ట్ అయిపోయాక దెన్ మీరు గార్గిల్ చేసుకోవచ్చు. ఇది ఒకటండి. ఇవి ఇంకా వీటితో పాటు నెక్స్ట్ వచ్చేసి చికెన్ సూప్ అండి. నాట్ ఓన్లీ చికెన్ సూప్ అండ్ వెజిటేబుల్స్ సూప్ కూడా, కాకపోతే వీటికి కొంచెం బ్లాక్ పెప్పర్ కానీ బాగా యాడ్ చేసి ఉండాలి. ఇంకొకటి కొంచెం స్పైసెస్, నాట్ ఓన్లీ బ్లాక్ పెప్పర్, ఇంకా వేరే స్పైసెస్, కిచెన్లో దొరికే వేరే ఏమైనా స్పైసెస్ ఉంటే అవి కూడా యాడ్ చేసుకొని తాగొచ్చండి. వీటి వల్ల మనకి కోల్డ్ నుంచి కొంచెం ఈజీనెస్ మాత్రం వస్తుంది. అట్ ద సేమ్ టైం ఈ చికెన్ సూప్ అండ్ వెజిటేబుల్ సూప్ వల్ల ఈ కోల్డ్కి కఫ్ వల్ల చాలా వీక్గా అయిపోతాం కదా,
సో వైటమిన్స్, మినరల్స్, ప్రోటీన్స్ ఎక్కువ ఉంటుంది చికెన్ అండ్ వెజిటేబుల్ సూప్లో. సో వీటి వల్ల మనం వీక్ అవ్వకుండా, సో చికెన్ సూప్, వెజిటేబుల్ సూప్స్తో పాటు ఫ్రూట్స్ అండ్ వెజిటేబుల్స్ కూడా తీసుకుంటూ ఉండాలి. అండ్ ఇంకొకటి బాగా ఫ్లూయిడ్స్ బాగా తాగుతుంటేనే మన బాడీ హైడ్రేటెడ్ అవుతూ ఉంటుంది. ఇన్ కేస్ ఫ్లూయిడ్స్ బాగా తీసుకోకపోతే బాడీ డిహైడ్రేటెడ్ అయిపోయి ఇది ఇంకొక వేరే కాంప్లికేటెడ్గా అవుతుంది. సో ఫ్లూయిడ్స్ బాగా మెయింటైన్ చేయాలి. మనకి కోల్డ్ ఉన్నా, కఫ్ ఉన్నా, నాట్ ఓన్లీ కోల్డ్ అండ్ కఫ్, ఫీవర్ ఉన్నా సరే ఫ్లూయిడ్స్ మాత్రం కంపల్సరీ ఉండాలని కంపల్సరీ తీసుకోవాలి. దట్ మైట్ బి కోకోనట్ వాటర్ కావచ్చు, ఫ్రూట్ జ్యూసెస్ కావచ్చు, బటర్ మిల్క్ కావచ్చు, వాటర్ కావచ్చు అండ్ ఇంకా ఇలాంటి ఫ్రూట్స్ ఇలాంటివి కంపల్సరీ తీసుకోవాలి. ఇంకోటి దట్స్ ఇట్ ఫర్ టుడే. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. కంపల్సరీ యూజ్ అవుతుంది. బికాజ్ ఈ సీజన్లో కోల్డ్ ఫ్లూ అనేది కామన్ అండి. కాకపోతే కొందరికి 2-3 డేస్లో పోతుంది, కొందరికి 1 వీక్ ఉంటుంది, కొందరికి 10 డేస్ ఉంటుంది. మన ఇమ్యూనిటీ బేస్డ్ మీద మన కోల్డ్ ఉంటుందండి. సో ఇమ్యూనిటీ బాగా బాగా పెంచుకోవాలి అంటే మంచి ఫుడ్ తినాలి, బాగా బ్యాలెన్స్డ్ డైట్ మెయింటైన్ చేయాలి, బాగా ఫ్రూట్స్, మన బ్యాలెన్స్డ్ డైట్ మన డైట్లో ఫ్రూట్స్, వెజిటేబుల్స్, గ్రీన్స్, లైక్ నాన్ వెజ్లో అయితే ప్రిఫర్ ఎగ్ అండ్ చికెన్ అండి. మటన్ కూడా యూ కెన్, బట్ దాంట్లో బాగా ఫ్యాట్ ఎక్కువ ఉంటుంది. సో చికెన్ మాత్రం లీన్ ఉంటుంది, ఫ్యాట్ తక్కువ ఉంటుంది, కార్బ్స్ తక్కువ ఉంటాయి, కార్బోహైడ్రేట్స్ తక్కువ ఉంటాయి. అండ్ ఇంకా ప్రోటీన్ బాగా ఉంటుందండి చికెన్లో. ఎగ్లో కూడా బాగా ప్రోటీన్ ఉంటుంది. అండ్ మిల్క్లో కాల్షియం ఎక్కువ ఉంటుంది. సో కంపల్సరీ యూ షుడ్ యూస్ మిల్క్. అండ్ అట్ ది సేమ్ టైం కొంతమందికి బాగా కోల్డ్ అయినప్పుడు, కఫ్ అయినప్పుడు పెప్పర్ బాగా స్మాష్ చేసుకొని ఆ పెప్పర్ పౌడర్తోని టీ చేసుకొని తాగుతారు. లేకపోతే మిల్క్లో అయినా బాయిల్డ్ మిల్క్లో ఇది కలిపి కూడా తాగుతారు. ఇది కూడా ఒకటి రెమెడీ అండి. ఇది కూడా మనం యూజ్ చేసుకోవచ్చు మనకి ఫ్లూ వచ్చినప్పుడు. అండ్ ఇంకొకటి బ్రెస్ట్ ఫీడింగ్ మదర్స్కి అయితే మదర్స్ ఫస్ట్ వాళ్ళ హెల్త్ చూసుకుంటేనే వాళ్ళ బేబీ హెల్త్ చూసుకోగలరండి. బికాజ్ నేను ఎక్స్పీరియన్స్ కాబట్టి నేను చెప్తున్నాను మీకు. నెక్స్ట్ వచ్చేసి బేబీకి కోల్డ్ అయినప్పుడు, కఫ్ అయినప్పుడు బేబీకి కూడా మనం స్టీమ్ ఇవ్వచ్చండి. మనకి ఇప్పుడు దొరుకుతున్నాయి కూడా, మార్కెట్లో అవైలబుల్ ఉన్నాయి. మార్కెటింగ్ వెబ్సైట్స్ ఉన్నాయి కదండి, అమెజాన్, ఫ్లిప్కార్ట్ ఎక్సెట్రా, ఇలాంటి వాటిలో కూడా మనకి అవైలబుల్ ఉన్నాయి. మనం నెబులైజర్ కూడా తీసుకోవచ్చండి, నెబులైజేషన్. అది తీసుకోవడం వల్ల మన నాస్ట్రిల్స్ ఏవైతే క్లోజ్ అయిపోయి ఉన్నాయో అవి ఓపెన్ అప్ అయ్యి మ్యూకస్ అనేది రెడ్యూస్ అవుతుందండి. మ్యూకస్ అనేది ఎక్కువ ప్లమ్మీగా కాకుండా సాఫ్ట్గా ఉండి ఓపెన్ అయ్యి మనకి ఈజీ బ్రీతింగ్కి అవసరం అవుతుంది. యూ కెన్ ఈవెన్ గో త్రూ దిస్ నెబులైజేషన్. దట్స్ ఇట్. థ్యాంక్స్ ఫర్ వాచింగ్. మీకు కనుక నా వీడియో నచ్చినట్లయితే లైక్ చేయడం, కామెంట్ చేయడం, సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకున్నాక పక్కన బెల్ బటన్ ఉంటుంది. ఆ బెల్ బటన్ క్లిక్ చేస్తే నేను అప్లోడ్ చేసిన ప్రతి ఒక్క వీడియో నోటిఫికేషన్స్